별별 정보통이모 오늘의 초간단 꿀팁입니다. 계란 한 판 하나씩 옮기고 계신가요? 이제 그럴 필요 없습니다. 무려 39 계란 한 판을 단 3초 만에 정리하는 방법 알려드릴게요. 식단 관리로 일주일에 계란 3판 이상 먹는 저희 집은 이 정리 시간이 은근히 오래 걸렸는데요. 방법은 정말 간단합니다. 39 계란 한 판을 그대로 39 수납판에 쏙 넣기만 하면 끝. 하나씩 옮길 필요 없이 한 번에 정리 완료. 1분도 안 걸리는 초간단 수납법. 여러분만의 살림꿀팁도 궁금해요. 댓글로 꼭 공유해주세요. 오늘도 워킹맘 생존 성공!